저는 밀가루나 유제품이 피부를 가렵게 하더라고요. 그래서 이제는 밀가루 대신 오트밀, 우유 대신 두유로 음식을 만들어요. 오늘은 그 버전으로 만든 노밀가루 초코모나오 보여드릴게요. 컵에 오트밀을 넣고 두유를 잠기게 부어주세요. 치아씨드와 카카오 파우더를 한 숟가락씩 넣고 잘 섞어주세요. 저는 밥으로 든든하게 먹을 거라 오트밀을 더 추가하고 두유도 마저 부어줬어요. 자세한 계량은 본문에 적어둘게요. 잘 섞어준 후 냉동 블루베리 한 줌, 견과류 10알, 코코넛 슬라이스 조금, 땅콩버터 한 스푼 올려주세요. 토핑 과일은 당이 적고 황산화 성분이 많은 베리류를 추천합니다. 이렇게 그냥 먹어도 맛있고 냉장고에 넣어서 불려 먹어도 좋아요. 두유와 키위로 속편하게 영양을 보충할 수 있어서 밥하기 귀찮은 날 특히 추천드려요.